শেফকে লিঙ্গভেদে ইটালিয়ান ভাষায় কি বলে বাংলায় শিখি। Ciao a tutti! একজন রন্ধনশিল্পীকে ইতালিয়ান ভাষায় কি বলে? Il cuoco. Il cuoco. Il cuoco. একজন রন্ধনশিল্পী যখন সে পুরুষ আর সে যদি স্ত্রী হয় তাহলে কি হবে? La cuoca. La cuoca. La cuoca. একজন রন্ধনশিল্পী যখন সে স্ত্রী। Grazie e arrivederci.